ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ލައި މިބުރަށް ނަގާފަ މިވާ ލަވަޔަކީ ގުރާފުޅު. އެއީ އުނޫޝާ މެމް ކިޔާފަ އިން ލަވައެއް. ދެން ލަވަ ހަދާފަ ވަނީ އުނޫޝާ މެމްގެ ބައްޕަ އިމާދު އިސްމާއިލް. ދެން އަނެއް މި ލަވަ ލައި ނެގީ އެއީ ލަވަޔަކީ ވަރަށް ދިވެހި ވަންތަ ލަވައެއް، ވަރަށް ދިވެހިކޮށް ކިޔާފަ އިން ލަވައެއް. ދެން ވަރަށް ސަޅި ބަނޑިތަކެއް ވެސް ހުންނަ ލަވައެއް. ދެން ހަމަ އެއާއެއްކޮށް މި ލަވައިގެ އެބަ އާދޭ ކުޑަކޮށް ރެޕް ގޮތަކަށް އިންނަ ބައެއް. އެހެންމަ ވަރަށް ވަރސަޓައިލް ލަވައެއްކަމަށް ލައްޔަށް ގަބޫލު ކުރެވޭތީ ބެލުންތެރިންނަށް ވެސް ހަމަ ކަމުދާނެ ކަމަށް އުއްމީދު ކުރެވޭތީވެ މި ލަވަ ނެގީ. ދުހިގެން ދެން ނުދޭ ދުމަކޮށް ދީފަ ތަދޭ. ލައިޝާ. ލައްބަ. ހަމަ ވިރުވާ އަޅާލިއެއްނު ތި ލަވަ. ތެންކް ޔޫ. ހާދަ ރީއްޗޭ ކީލެއް. ތެންކް ޔޫ ސޯ މަޗް. I'm just ހަމަ ކީކޭ ބުނާނީ. I'm shocked އަސްލު. ވަރަށް ރީތި. އެނގޭތަ؟ ވަރަށް ގިނައިން އަނބަޑޭމެން ކައިރިވެސް، އިއްބެ ކައިރީގަވެސް، ހުރިހާ އާޓިސްޓުން ކައިރީވެސް ބުނާ. އަޅެ ވަރަށް ދެރަވޭ އެއްވެސް ކުއްޖެއް ގުރާފުޅެއް ނުކިޔާނެ އެއްވެސް ކޮމްޕިޓިޝަނެއްގަ. ހަމަ ނީވޭ ކިޔާ އަޑެއް. And this is how I want to hear އޭތި ކިޔާ އަޑު. ކުއްޖަކު ކިޔަސް ވެސް. ވަރަށް ރީތި އިނގޭ ލައިޝާ. ވަރަށް ރީތި. Amazing job. ލައި. ސްޕީޗްލެސް. Thank you. ހާދަ ރީއްޗޭ އިނގޭ. އޮށޯވެލާ ހިތްވަނީ އަޑުއަހާލަން. ހަމަ ރިޕީޓަށް ލާފަ، ބަޓަނަށް ފިތާލާފަ. Thank you. ވަރަށް ރީތި ތި ހުށަހެޅުން އިނގޭ. ވަރަށް ރީތި. އިތުރަށް ނެތް ދެން އެއްޗެއް ބުނާކަށް ވެސް. Good luck. Thank you ވަރަށް ބޮޑަށް. ލައިޝާ ޖުނައިދު. Yes. ފުރަތަމައިނު އަހަރެން އެކަމަށް ޝުކުރު އަދާކުރަން އޮތީ ތި ފުރުސަތު ލައިއަށް ލިބޭނީ ކޮންމެސް މީހެއް ތި ލަވަ ވިރުވާ އަޅާފަ އޮތީމަ. އެހެން ފުރަތަމަ ޝުކުރު އަދާކުރަން ބޭނުން އަހަރެންގެ ފެލޯ ކޮލީގް ކިޑީއަށް. ދެން ލައިއަށް ބުނެލަން އޮތް އެއްޗަކީ، އަނެއްކާވެސް. Thank you, thank you so much. ޕްރޮފެޝަނަލް. އެއީ މިރޭގެ ޓައިޓަލްއަކީ ލައިއަށް ލިބޭނެ. Thank you. Thank you.